자, 우리 언니들 옷은 많을 겁니다, 언니들. 근데 여행 갈 때게 우리 또 1월달에 명절에 또 친척들 만날 때게 좀 특별한 옷 없을까요, 언니들? 자, 그래서 언니들을 위해서 또 준비를 했습니다. 자, 옷이야 언니 많죠. 솔직히 뭐 농장 열고 시장 가고 백화점 가도 많죠. 하지만 어떻다고 나에게 맞는 옷을 달라 이러면 제가 언니들한테 추천을 드려볼게요. 무슨 언니들 체형 커버 되는데 언니들 그리고 내 다리가 혹시나 O자 다리다 그러면 언니들 요런 바지를 입어주셔야지. 뒤에서 봐도 예쁩니다. 근데 보통 엄마들이 보면은 일자 바지 붙는 바지를 입으실 때게 언니 앞에서는 모르지만 뒤에서는 안 예뻐. 하지만 우리 언니들 요렇게 입고 어떻다고 여행 가시거나 우리 친척들 만났을 때게 좀 좋은 옷